เลย ทีนี้ทิศยังอยู่เนาะ คาราวานเขาเผาเจ้าอยู่ในบ้านอยู่ไหม วันตายแต่โดนแล้วยังอยู่บ่ได้ หรือแม่นวิญญาณมาเดี๋ยวนี้ ตัวจริงอยู่บ่หรือวิญญาณ ตัวจริงอยู่เนาะ วันตายแต่โดนแล้วจะลืมล่ะ นี่เท่านั้นแหละ ไผก็ดี เกิดมาหากินซ้ำตาย สิไปมีอีหยัง ส่วนผู้มาปฏิบัติธรรมนักภาวนาทั้งหลาย จับหลักให้มันถืก อย่าหนีจากหลัก อย่าหนีจากฐานที่ตั้งแห่งจิต หลักมันก็สติปัฏฐานสี่นั่นแหละ กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง ทำความรู้สึกให้ตั้งอยู่ในฐานนั่นแหละ ตั้งอยู่ในฐาน ฐานที่ตั้งแห่งจิต จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกันนะ คือความรู้สึกตัว เอาง่ายๆ ต่อภาษาเฮาเลย เอาความรู้สึกตัวไว้ในกาย อย่าหนีออกจากนี่ เน้นย้ำเอาเลย ถ้าผู้ใดทำความรู้สึกอยู่ในกายได้ โดยหนึ่ง ลมหายใจ หรือความรู้สึกเป็นอาการปีติปราโมทย์เกิดขึ้นอยู่ในจุดใดจุดหนึ่งของกาย ซึ่งพวกเฮาแนะนำกันว่าให้ตั้งไว้ตรงกลางหน้าผากซะก่อน แล้วก็คอยรู้สึกกับมันว่า มันเคลื่อนขึ้นไปกลางหัวมั่ง กลางอกมั่ง หน้าท้อง หรือว่าในลิ้นปี่หรือท้องมั่ง มันสิเคลื่อนไปแบบใดก็ช่างมัน หลักมันคืออย่าหนีออกจากหลักแห่งกาย หรือเรือนแห่งกาย จึงเรียกว่าสติปัฏฐาน ตั้งมั่น ตั้งไว้ กายเวทนา นี่เห็นบ่ กาย แล้วก็เวทนา หมายถึงเอาความรู้สึกอันเป็นอุเบกขา หรือที่ว่านิ่มๆ นวลๆ ไปนั่นแหละ จริงๆ ว่าปีติปราโมทย์ละ อันนั้น อันเกิดจากการเพ่งอยู่ในฌาน เจริญฌาน ทรงฌาน จนว่ามันจิตตั้งมั่น เมื่อมันรู้สึกโตในกายนี่แหละ เอิ้นว่าจิตตั้งมั่น ตั้งมั่นอยู่ในกายนี่แหละ พยายามซ้ำๆ คือพยายามอธิบายซ้ำๆ ให้ทุกคนเกิดความเข้าใจในตนเองเด้ ที่แบบเป็นหยังคือเว้าซ้ำๆ ซากๆ บ่ซ้ำบ่ได้ พวกเฮาไปคิดหาแต่ทางนอกโพด ทำความรู้สึกอยู่ในกายแล้วว่ากาย ในกายหมายถึงเอาลมหายใจเป็นเบื้องต้นพื้นฐานซะก่อน เมื่ออยู่กับลมหายใจก็แล้ว เวทนาก็คือความรู้สึกเย็นๆ ในลมหายใจเข้าออก เอาเฉพาะในโพรงจมูก อย่าตามลมเข้าลมออก อยู่ในโพรงเลย เวทนา ในเวทนาจึงเกิดความรู้สึกขึ้นอันหนึ่ง ตรงกลางหน้าผากนั่นเป็นอุเบกขาเวทนาแล้ว เป็นอุเบกขา เอิ้นว่าเป็นผู้มีสติตั้งอยู่ในกาย ในเวทนา จิตก็คือรู้สึกนั่นแหละ แต่ว่าโดยอาการของจิตคือการคิดการนึก ความคิดปรุงแต่งนั่นแหละอาการของมัน แต่ว่าเขาบ่คิดบ่นึก ก็เลยเอาจิตในจิต เพื่อที่สิกำกับความรู้สึกให้เกิดอยู่ในกาย เอิ้นว่ากายเวทนาจิต จิตเวทนากาย เรียกว่าความรู้สึกตัวทั่วพร้อมตั้งอยู่ในฐานที่ตั้งแห่งจิตก็คือกาย ความรู้สึกอันนี้ ถ้าเฮาไปคิดถึงผู้อื่น บุคคลอื่น สัตว์อันอื่น เรื่องราวอื่นๆ มันเกิดบ่ได้เด้ มันไปปรุงไปแต่งไปนึก ไปมโนภาพต่างๆ สารพัดแล้ว ฉะนั้นถ้าเฮาทำความรู้สึกอยู่ใน บางคนก็เกิดอยู่ในเฉพาะในโพรงจมูก มันบ่ไปอย่างอื่น คือเวลามันตั้งฐานจริงๆ แล้วนะ บางคนก็แน่นหนาอยู่ในโพรงจมูก ลมหายใจเลย บางคนก็แน่นหนาอยู่ในกลางหน้าผาก กระดานหน้าผาก เย็นลึกล้ำเข้าไปได้ในกระดานหน้าผากเลย บางคนก็ไปตั้งมั่นอยู่ตรงกลางหัว นิ่มๆ นวลๆ เนิบนาบ เนิบนาบ บางคนก็ไปตั้งมั่นอยู่ตรงท่ามกลางระหว่างอกกว้างๆ เย็นนี่บ่แม่นเย็นแบบโลก สงบเย็นแบบ บ่เป็นความรู้สึกแบบเย็นคือน้ำหรือน้ำแข็ง แต่ว่ามีความรู้สึกว่าเย็นอยู่ในหั่นแหละ เนี่ยคือหลักมัน คือจั่งหนีออกจากหลักนี่ ในความมั่นคง ในสมาธิหรือสติปัฏฐานนั่นแหละ มันตั้งอยู่ของมันจั่งซี้ เฮ็ดจนเกิดความชินชำนาญในการรักษาความรู้สึกนี้ไว้ รักษาไว้ รักษาความรู้สึกไว้ ถ้าความคิดมันออกไปหาผู้อื่น ความรู้สึกนี่สิหายออกจากกาย จึงใช้จิตในจิตหรือสตินั่นดึงกลับขึ้นมาหาลมซะก่อน แล้วมันก็กลับขึ้นมาคือเก่า เอาจนกว่าว่าความรู้สึกนี่สิบ่หนีออกจากกายเสียเลย บ่ว่ามันสิเคลื่อนตรง หรือตรงกลางระหว่างหน้าผากก็ช่าง บนหัวก็ช่าง กลางอกก็ช่าง ในท้องน้อยก็ตาม มันเคลื่อนไปเคลื่อนมา เคลื่อนมาเคลื่อนไปในสามสี่จุดแบบนี้ กะให้มั่นใจว่านี่คือความรู้สึกตัวในกายในกายก็ว่า เวทนาในเวทนาก็ว่า จิตในจิตก็ว่า เป็นความหมายเดียวกันนะ จนเกิดความมั่นคงมั่นใจดีแล้ว บัดนี้เฮาก็สิเบิ่งตอนเฮามีความรู้สึกอยู่ในกายนี่เด้อ ย่างไปตามถนนหนทาง พระก็ไปบิณฑบาต หรือเดินจงกรม ตาก็เห็นทางเดินจงกรมนั่นแหละ ถ้าเป็นพระ เดินจงกรมอยู่ ความรู้สึกก็อยู่ในกาย ตาก็เห็นดินเห็นทาง ก้าวขาย่างไปก็ฮู้ว่าก้าวขาย่างไปซื่อๆ เด้ บ่ได้เข้าไปคิดนึกอิหยังเด้ หรือไปบิณฑบาต ก็ได้ยินเสียงรถ ก็ได้ยินเสียงแตร ก็ได้ยินเสียงคนทะเลาะกัน ได้กลิ่นเขาปิ้งไก่ปิ้งปลา เสียงเขาเปิดเพลงตุ้มๆ ต่ำๆ เสียงเขาถกเขาเถียง เสียงเขาต่อราคาสินค้ากัน แต่ว่ามันบ่คิดบ่นึก ความรู้สึกนี่ก็ออกจากกายบ่ได้ เมื่อทุกๆ คนก็ให้จับในหลักอันนี้เดียวกันนั่นแหละ จนตาเห็น บัดนี้มันก็เลยเป็นตาเห็นรูปบุคคลสัตว์สิ่งของ ต้นไม้ รถราม้าแข่ง สายฟืน เสาไฟ เห็นคนผู้หญิงผู้ชาย เด็กเล็กเด็กน้อย ก็บ่นำเข้ามาคิด หูได้ยินก็บ่นำมาคิด จมูกได้กลิ่นก็บ่นำเข้ามาคิด ลิ้นได้รสก็บ่นำเข้ามาคิด รู้สึกทางกายก็บ่นำเข้ามาคิด แม้กระทั่งเฮาเดินจงกรมอยู่นี่ เฮาก็รู้สึกทางฝ่าเท้าฝ่าตีนเฮาเอง บัดนี้ย่างไปบิณฑบาต บางทีก็เหยียบหินโป๊ะ ก็แค่เอาออกหนึ่งเด้ บ่ได้ไปคิดอย่างอื่นเด้ เหยียบหนามตึก ก็แค่รู้ว่าหนามนั่น ก็แค่เอาออก บ่ได้คิดนึกปรุงแต่งว่า ไผเอามาดักกู นี่แบบนั้นแบบนี้ คือบ่คิดออกเลย นั่นแหละ แค่นั้น นี่เอิ้นว่า การเห็นโดยภายนอก กระทบภายนอก ภายนอกคือบุคคลสัตว์สิ่งของ แม้กระทั่งกระทบทางกาย เฮาเหยียบหนาม เฮาเหยียบก้อนหิน จั่งซี้ก็รู้ซื่อๆ บ่ได้คิดนึกปรุงแต่งต่อ บัดนี้ เมื่อชินชากับภายนอกแล้ว ชินชากับภายนอก หมายถึงเห็นแล้วก็บ่คิดบ่นึก ความรู้สึกอยู่ในกายเหมือนเดิม ณ จุดใดจุดหนึ่ง เด้อ ต่อมาภายใน คำว่าภายใน ภายนอกนี่เฮาฮู้ว่านั่นบุคคลสัตว์สิ่งของ เฮาฮู้ว่าต้นกำเนิดเสียงมาจากไส เขาเปิดเพลง เฮาฮู้ว่าเขาเปิดอยู่ตลาด กลิ่นเฮาก็ฮู้ว่ามันปิ้งไก่ปิ้งปลา อันนี้เฮาก็ฮู้ แต่ว่าภายในบัดนี้ เสียงที่หาผู้กำเนิดเสียงบ่ได้ อย่างเช่น มันมีเสียงเปี้ยงออกมา เหมือนหัวระเบิดก็ช่าง เหมือนเสียงหวีดหวีดวิววิว เสียงกรี๊ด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  เสียงเหมือนกับคนฮ้องไห้เจ็บปวดโหยหวน เสียงหัวเราะคิกคิกแคกแคก นี่คือภายใน หมายถึงว่ามันหาเจ้าของเสียงบ่ได้ บัดให้เทียบเสมอเหมือนกันกับเสียงภายนอก หมายถึงได้ยินเขาเปิดเพลง ฮู้อยู่ว่ามันเปิดเพลงมาจากตู้ลำโพงอันนั้น นี่ก็เหมือนกัน ก็ฮู้แต่ว่ามันเป็นเสียงซื่อๆ สิเสียงหยังก็บ่ต้องไปหาเจ้าของเสียง บ่ต้องไปหาว่าเกิดขึ้นจากหยัง บ่ต้องไปหา บ่ต้องไปคิดหา เสียงก็ได้ยินว่าเสียงสะบัดปั๊วปะ สียงลม เสียงฟ้า บางทีมันเหมือนกับฟ้าฮ้องฟ้าผ่า เหมือนฝนตก แต่ว่าในฤดูกาลนั้นเป็นฤดูหนาว บ่มีฝน ฝนขาดเบิดแล้วจั่งซี้ ก็บ่ต้องไปปรุงแต่งอิหยัง ก็เพราะว่าเฮาฝึกจากนอกล่ะ บัดนี้ในมันก็ให้มันเป็นแบบเดียวกันนะ เป็นมีแบบเดียวกันเท่านั้น เสียง รูป ไปเห็น อย่างเช่น เฮาเห็นปรากฏนิมิต เห็นพระพุทธเจ้า เห็นวิมานต่างๆ เห็นวิมานสวยงามต่างๆ เห็นเทวดา เห็นผี พวกรูปร่างท่าทางน่าเกลียดน่ากลัว เห็นสวยงาม กลิ่นหอมที่บ่เคยมีกลิ่นในโลก นี่มันกะให้มันเสมอกัน เลยเอิ้นว่า บ่ว่าภายนอก บ่ว่าภายใน แค่รู้ซื่อๆ เด้บัด อยู่จั่งซี้ แต่ละเอียดเข้าไปกว่านั้นยิ่งมีอีก ต่อมาความคิดที่แทรกที่ซ้อน ในเมื่อเฮาบ่นำสิ่งทั้งหลายเหล่านั้น เฮาสิเห็นความคิดเฮาเองเด้ ในความคิดนี่ก็ช่างบัดนี้ จิตมันมีหน้าที่คิด สะสมหยังต่างๆ มารวมอยู่ในจิตเบิดแหละ ทีนี้เฮาเอาความรู้สึกตัวนี่เป็นตัวรับประกันตัวเอง แม้นความคิดจะเกิดขึ้น บ่ต้องห้ามมัน หลายคนสิห้ามความคิด ถ้าคิดดีมันก็เพลินไปนำมัน แต่ถ้าคิดเลวมักอยากห้ามมัน แต่ก็เป็นธรรมดา คนเป็นใหม่ 10 ครั้ง 20 ครั้ง ก็ยังห้าม ก็ยังคุมมันอยู่ ทำความเข้าใจอยู่อันหนึ่ง ความรู้สึกตัวอยู่ในกายนี่ บางคนหน่วงๆ หรือว่าโล่งๆ ว่างๆ โปร่งๆ อยู่ท่ามกลางอก บางคนกลางหัว กลางหน้าผาก ความคิดจะคิดไป บ่ต้องห้าม ปล่อยเลย ปล่อยมันคิดไปเลย แต่เฮาเอาความรู้สึกที่ได้มารับประกันตัวเองไว้ แม้นมันคิดแล้ว ความรู้สึกอันเป็นความพอใจและไม่พอใจนี่ อารมณ์พอใจและไม่พอใจเกิดไม่ได้ เพราะว่าเฮาสิเอาตัวนี้ ตัวความรู้สึกในกายเฮาเป็นอุเบกขานี่ ความอุเบกขาสิเป็นตัวรับประกันให้เฮาเอง เข้าใจคำว่าความรู้สึกไม่พอใจกับคนนั้น ผู้ใดก็เข้าใจดอก สูน โมโห กูซังมัน ดีใจกับคนนั้น นี่ความรู้สึกออกไปหาผู้อื่นเบิด ไปหาตั้งอยู่นำผู้อื่น อาศัยผู้อื่นตั้ง เพราะความคิดเจ้าของเอง เพราะว่ามีความพอใจแล้วบ่พอใจ อารมณ์ความรู้สึกเกิด แต่ว่าถ้าเฮาสังเกตความรู้สึกอยู่ในกายของเจ้าของเอง ความรู้สึกนี่ไม่หายออกจากกายนี่ นิ่มๆ หน่วงๆ นี่ละ อันนิ่มๆ หน่วงกลางหน้าผากกลางหัว อันโล่งๆ โปร่งๆ อยู่ในนี่ ความคิดมันสิคิดไปทางใด ปล่อยมันเลย บ่ต้องห้ามมัน นี่คือตัวรับประกันตัวเอง อารมณ์ความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้ สิ่งที่เฮาเห็นว่ามันว่าง ว่างแบบใด ว่างปราศจากความคิดนึก ทั้งๆ ที่มีความคิด คือเฮาบ่บังคับมัน เฮาสิบ่บังคับมัน เฮาสิรู้อยู่กับมันเฉยๆ เพิ่นจึงบอกว่า ความคิดนั้นถูกรู้ แม้กระทั่งร่างกายนี่ก็ถูกรู้เหมือนกัน เหมือนมีอยู่สามอย่างเลย ผู้รู้อยู่ต่างหาก แต่ว่าเป็นรู้ แต่ว่าเป็นรู้อยู่ ร่างกายก็ทำงานแบบใดมันก็รู้อยู่ในหั่นแหละ ร่างกายมีความรู้สึกแบบนี้มันก็รู้ ความรู้สึกหน่วงๆ ท่ามกลางอก ท่ามกลางหัว ท่ามกลางหน้าผาก ความคิดก็คิดไป เหมือนกับสามอันเด้อ เหมือนตัวรู้อยู่กลางๆ แต่ว่าบ่เป็นตัวเป็นตน บ่ฮู้ว่ามันอยู่หม่องใด หรือเทียบว่าประมาณนี้ ประมาณเหมือนกับอยู่ข้างๆ เฮานี่แหละนะ อันนี้มันเว้ายากอยู่ แต่ว่ามันรู้เฉยๆ มันเลยเป็นสักแต่ว่าเห็น ได้ยิน ได้กลิ่น ได้ลิ้มรส คือเฮากินข้าวนี่ก็ธรรมดา รู้เผ็ด รู้ร้อน รู้หนาวคือกันอยู่เด้ แต่ว่ามันบ่คิดบ่นึกปรุงต่อนะ และจิตไม่คิดไม่นึกนะ ความรู้สึกพอใจหรือไม่จะเกิดขึ้นไม่ได้ เพิ่นเลยเอิ้นว่า เห็นความคิดได้แล้ว สังขารุเปกขาญาณ อาสวักขยะก็สิ้นขาดไป เพราะเฮาบ่คิดนึกปรุงแต่งตามความคิดที่มันผุดขึ้น ตัวนี้ละเอียดแล้ว ตัวนี้ตัวลึกๆ ตัวนี้ตัวละเอียดแล้ว นั่นแหละ เห็นความคิดที่มันคิดไป แต่ว่าเฮาบ่ไหลไปตามความคิด เฮาเอาความรู้สึกนี่ป้องกันไว้ รับประกันตัวเองไว้ อาสวักขยะ อารมณ์ความรู้สึกที่ยังข้องอยู่เกิดขึ้นไม่ได้ ภพดับ นั่นแหละ เห็นอยู่แค่นี้แหละ เอา พอ